กไม้คือออกในกกไม้ สวัสดีค่ะพ่อแม่พี่น้อง มาพบมาพ้อกันกับลิซซี่นะคะ สวัสดีค่ะ ก็เดี๋ยวว่า ช่องลิซซี่ค่ะ จ้า มาได้ขนพื้นด้วยจ้า ก็เดี๋ยวว่ามาคบพ้อกับเทยเฒ่าอีก เทยเฒ่าเป็นมือกล้องนะคะวันนี้ค่ะ เป็นกะเทยฮีมีไข้ เป็นยิ่งฮีมีไข้นี่จะมันลำบากนะสู คือว่าลำบาก มีเก่งทุกอย่างนี่สิแหละ ลูกผัวก็บ่มีนำเขา ปูเย่ปูเย่บ่ ไปเพื่อนเลยนะ เอาพื้นเถอะ เนื้อแดง มาได้เชื่อ มาแดง มัดเข้าซอยๆ แม่ แล้วแหละ กำลังแล้ว ของผู้เจ้านะเกี่ยวแล้ว มาแล้วครับ เจ้านะเกี่ยวแล้ว ยังไม่เกี่ยวนะ ไม่ได้เกี่ยวแล้ว ดูไว้เด้อ คนสิห้ามเด้อ น้องชายไปอยู่เชื่อโป๊ะ น้องชายไปอยู่เชื่อ น้องชายไปอยู่เชื่อ อยู่บาดาล เฮ้ยไปบาดาลนะ ไปอยู่พุ้น บาดาลเชื่อ ตามเข็มทองแล้ว ด้านนี้เฮ็ดงานโป๊ะ นี่แหละเก่านี่แหละ เอาไปอยู่พุ้น เที่ยวไปเที่ยวมาเนาะ เว้าขึ้นมา โอ้ย เขาว่าน้องชายไปทางใด เพราะว่า เว้าสำเนียงสิ เขาเที่ยวไปเที่ยวมา สำเนียงสิคือเบาน้ำ เย้อันเก่านี่แหละ เพราะว่าหาตรง โคเก่ามึงบ่ บ่ได้น้องชายไปโทร เฮ้ย แต่ละ อันนี้นะพวกอีเหลือง มาเอาตัวนี้ อันนี้นะพวกอีเหลืองอย่าพาก่อน อันนี้พวกอีเหลือง อีเหลืองมักขึ้นมา ซื้อส้ม ซื้อสุดที่หลอกที่หลาเฮ้อ เลิศ อันนี้จะซื้อเฮ้อแท้ ตีบ่ ตีบ่ บ่ สี่บ่ โอ้ย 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 ขันเก่งเปิดหน้ามาแม่ โอ้ย ขันเก่งเปิด แม่นสิสี่ แม่นสิสี่ แม่ใหญ่ไปเด้อ โอ้ย แม่นสิแกวายตาย เกี่ยวแล้วข้าวนะ ฮะ เกี่ยวแล้วข้าวนะ โอ้ย จะได้เห็นหน้า เบิ่งที่กูบอก ฮะ เบิ่งที่กูบอก เบิ่งกันมันเห็น มันก็ได้แต่เห็นเลย เฮ้ย เบิ่งที่กูบอก มายอมไม่ลง มันมีเยอะเบิ่ง มันมาเยอะเอ็ด มาเร็วๆ นี่ จังหวะนั้นมันจะมีเหรอ อีน้อยอะไร โอ้โห อุ้ย แตก ใช้แต่ว่า เอามันมีเอ็นหกไม่ใช่ อ่ะ น้องสาว หนึ่ง สอง สาม โอ้ย ตัวลงอยู่นี่ได้เลย เอาตัวนั้นไปก่อน บอส อันได้เต่าด้วยนี่ อันผู้ได้พนักงานคุณนำนะ ไม่ เต่าด้วยอื่นก็ได้อะ เอาอันนี้ตัวนี้ก่อน โอ้ เจ้าบอส เออ ถ้าไม่มีนางตุ๋ยแล้วฉันจะทำได้เหรอ เอ้า เอาเรือนั่นๆๆๆ เรือมาดิ คือปอกมันนี่แหละ พอลงได้ พาดวัน ร้านซื้อน้ำหนักว่าคักบ่ วัน เจ้าบ่ขึ้นจังว่าซอยไปย่าไปยิ่งน่ะบ่ เมื่อกี้ก็ขึ้นอยู่ เหตุการณ์ไงหรือยาซะ ปล่อยสิ แล้วกูย่อมมาขึ้นนะ กล้ามกับกล้ามบ่ได้แข็งแรง อ่อนปวกเปียกนะคะ ไม่เชื่อดอก เขาบ่ได้แข็งแรงใด จะว่าอีซอยพากันไปกันคักเลย โอ้ย จะว่าซอยว่าจะมาคัก เจ้ามาซูนน่ะก็มีแฮงยาว ลูกมันก็ได้พลังโลด เนาะ เออ มันก็ใช่แน่เนาะ ว่าก็ได้ แล้วมันน่าสิเลี้ยงกันยาแก้ไข้ดอก เอ๊ะ มันน่าสิเลี้ยงยาแก้ไข้ เขาเลย เอากาแฟก็ได้ กาแฟเหรอ เออ เป็นน้องไม้อะโคนทีเดียวเฮ้ย เกาหลี เออ ผู้บ่าวเกาหลีกำลังติดต่อน้องไม้ โอ้ เกาหลีก็สิเอาแล้ว คันโดนซ้ำนั่นจะเอาก็หันแล้ว มันจะติดจักหลาน เออ โอ้โห มันพี่มันหน้า โอ้ แล้วนมเอง เอาง่ายๆ ว่าถ้าชื่อน้ำมันดังมีแซ่บเหรอ น้ำมันสักพักก่อน แซ่บไป หนึ่ง สอง อย่าเผาก่อน อย่าเผาก่อนนี่ยังไม่ได้นับ เอาไปดิ เอาไปรถไป หนึ่ง สอง สาม แล้วก็จะมาทับเลย โอ้ย พี่น้องเป็น ไปเห็นยังไม่เอามาเทียนดูที่แปะไว้บองเก่า เป็นไง ไปเทียบไปเขาได้ไปติดแปะไว้จัง เป็นไม่มาห้างเขากับมาแทบเลย เป็นแม่ยิ่งฮิตโป๊กไข่นี่จะแม่นลำบาก บุญ จะแม่นมันถูกปัญญา บุญตัวยังมาหลงกินยาโฮเซอร์น้องไม้ได้โพคนมาแต่ญี่ปุ่นพุ เกาหลี คันบ่เฮ็ด ไงมาสิซ่อมแปลงหัวเขา เออ โอ้ โอ้ เขาเฮ็ด หน้าแข้งกู ได้อ่ะ ปู๊ เต็มกระต้าบ่น่ะ สบายตลอดแต่เปยป๊าด เขาได้เฮ็ด มื้อนี้ไม่ได้ไป เอากับเอ็ดเวกเนาะ เมื่อยเด้ ลูกผัวเอ้ย พี่น้องก็เย็นแล้วก็กินซิ ผู้ชายก็บ่มาซอยเนาะ สูมากก็จอดเบิ่งซื่อๆ ผู้ชายกะ แล้วเขาไปได้สิมีผัวเป็นของตัวเอง อีห่าต้ม ซ้ำผัวอย่าไปให้ใจห่วมมัน ถ้าผู้ชายเฮ็ดเอง ทรมาน เมื่อย แต่ว่าเฮ้ยเฮ็ดเวียกหนักๆ กะให้ผัวมาส่วนมาสู้เนี่ยก็ยังไค ซ้ำผัวนะมันบ่สู้ย้อนดอกไก่แต่ไปสู้ผัว กะนางตุ๋ยนะบ่เคยอันมีผัวมาสู้นาง มีแต่ไปสู้ผัว สู้ผัว โอ้ นางส่วนผัว นางเพิ่นสิไปง้ออีหยังคะ จ้า ฉันบ่ง้อ ฉันบ่งึดจักเม็ด ซ้ำนี่ ซ้ำผู้ชายเนี่ย ติดไก่ไก่ตีนแตก ฉัน มันส่อฉันนะ มึงก็ยังว่ามึงได้ผัวแล้ว กูก็อยากลองได้เบิ่งดู จังว่าผัวกูส่วนกูปับปับจัก ตีนส่วนหั่นนะ บ่ได้จังได๋แล่นส่วนผัวอยู่ปับปับ บางทีก็มันเอาตีนส่วนให้กิน พี่น้อง ถามเอฟซีว่าคันนางสีมีผัว น้องไม้ มีแฟนก็จักเอ็ดเปิ้ลได้ดีนะ จังใดเนาะ โอ้ยมีได้อีก อ่ะ เป็นหยัง ได้ดีนะ สมมุติว่านางสีได้ลูกได้ผัวนี่ ก็เกี่ยวกันหยังเนาะ มีลูกมีผัวกะถ่ายคลิปคือเก่า ก็ถ่ายคลิปคือเก่า แต่ว่าเอฟซีสิคือเก่าบ่ คือเก่าเลย เอฟซีเพิ่นก็อยากให้มึงมีผัวอยู่ สาธุแน่ เอฟซีว่าขอให้มึงมีอีหลีนะแม่ล่ะ จ้า และเจ้านั่นผู้บ่ให้มี และเจ้าน่ะคล้องมอยๆ อย่าให้อีซีมีเด้อ กูสิบ่ได้ซ้อนรถมัน กูสิบ่ได้ไป เจ้านั่นว่า คันนางสีมีผัวกับนางเฒ่าสิไปกับไผบาดนี้ โอ้ย มึงบ่ต้องมาคู่ห่วงกูดอก โย เคยไป เคยติดก้นกันตอดปอดตอดปอดอยู่ซุ บ่ได้ เพราะว่าอีซีพอได้ผัว เพราะว่าทิ้งเจอเฒ่าเลยนะ เพราะว่าอีเลย จ้า กูก็สิซื้อรถไฟฟ้าอันหนึ่ง รถไฟฟ้าล่ะ มันหมดไฟแล้ว ไผสิไปอยู่นำ จะกระชาดไว้ยามมื้อแลง ยามมื้อเช้าจะขี่มากะ ไฟฟ้าซื้อเอารถถีบ อันนี้ถามจริงๆนะ ไม่ได้ล้อเล่นนะ พี่น้องเอ้ย นางมีความรักเลยค่ะ สมมุติว่าฉันมีแฟน แล้วเธอจะไปยังไง เธอไม่ต้องมาห่วงฉันดอกค่ะ เออ เธอก็ต้องซื้อรถถีบรถคันไฟฟ้าเนี่ยมันเบิดไฟ เออ อย่าเอาโพเด้ เออ อย่าเอาโพ มันเลย ให้ไม่ได้ มาเอารถลูกเจ้าเฮ็ดสามจุด สู้ย่านกันบ่สู้เดียวนี่นะ สู้จักวันนั่งอยู่ใกล้กันเถอะ ก็มันฮ้อนเนาะ หมูละออกแห้งเลยบ่ได้ผูก เจ้าน่ะซื้อรถถีบรถ นมเต็มเอิกกะมาแบกไม้เบิ่งแน่ผูกไม้ เจ้าตื่นแต่ตี 5 ก็ยังบ่ได้รอถ่าฟรี คันเจ้าสิมาข่อยเจ้ามาถีบมา ทุกคนไม่ ผู้ใดได้พวกฉันเป็นลูกเป็นเมียนี่โอ้ยบุญหัวลายแหละค่ะ ไถนาแทนควายนะคะ เออ เจ้าตื่นแต่ เอฟซีสิว่าจังใดบอกคะ คันนางสีผัวมาอยู่เฮือนนำนี่ เอฟซียังสิฮักคือเก่าอยู่บ่น้อง โอ้ย ให้มึงเอามาก่อนเถอะ เอฟซีว่า อะไรเหรอ เออ มื้ออื่นนี่ได้สิมา เออ มาโลด มื้ออื่นก็ได้ มึงสิบ่รอกู เจ้าสิบ่งึดตายบ่แม่ใหญ่ เจ้าสิบ่งึดตายบ่ บ่งึดค่ะ บ่งึด แต่งตัวแต่ตี 5 ถ่าครับ ว่าเขาไปบ่ก็ซ้อนกันโอดโปดโอดโปดไป เจ้าบ่สิว่าจังได๋ ก้อนดินกูก็แกล้งใส่น้ำลังมันแล้วก็ย่างมาบัดนี้ เอาเฮ้ย เทื่อว่าฟุกนั่นเด้ เทื่อว่ามานนั่นเด้ เจ้าบ่สิบ่ได้ไปต้มกินข่าได้ คันน้องเนี่ยจนเบิดบ่ เจ้าผู้บ่มีข่าน่ะ เขาซ้อนกันมาเลย คิ้วกูขาดหรือบ่เฒ่า ยัง ยัง ขาดบ่ พ่อเฒ่ากับลูกเขยเปิ้นน่ะ ว่ามันน่ะบ่ เพิ่นเหรอ นี่ปักปู่เย่ผู้ไปตะกี้ลูกเขยเขาใหญ่นี่แล้ว มันบ้านอย ากมีผัวฝรั่ง บ้านมันนะ บ้านอันนี้นี่ บ้านก็ว่า มันได้ไกลคือบ้านบ่าวน้ำดอก เฮาเว้าคือบ้าน คือบ้าน เว้าคือกัน เว้าคือบ่าวน้ำ แต่ว่าบ้านมันบ่ได้ไกลปานนั้นดอก บ้านมันอยู่แถวนี้ อะไรน้องมันมาอยู่หยังนี่ นาน เมียมันนั่งอยู่นี่ มันก็มาแต่ว่าโฮ้ย อันนี้เมย์มันนะ เออ มึงเนี่ยโพมึงเนี่ยมีจักบ้านว่าอลี โอ้ย มันจะกว่าอีกำละอีกำสิว่าแต่นี่ห้าตายอย่างจีฮอด 500 อันนี้มันกว่า 500 แล้ว แม่นความมันว่ามันเว้านะ อีกแต่นี่ห้าตายนี่เฮ้ยมันได้อีก 500 คน เออ มันว่าบ่แม่น อีกำวันไร เออ อันที่ผ่านมานั้นมันไม่นับแล้ว เออ หากแต่นี่ห้ามันตายมันจะเอาอีก 500 500 แล้ว 500 เลยตาย เออ ถ้ามัน อีเอา ถ้าแต่นี่ห้าตายมึงจะได้จักไม้ โอ้ย ไม้เดียวก็ให้กูได้เถอะ อีกกำหนึ่งสมมุติว่ามันเอามือหนึ่งไล่คน มันจะตายไว้เนาะ มันได้ 500 นี่ มึงนั้นจักคนแล้ว ฉันบ่จือ ฉันจำบ่ได้ ฉันเอาแล้ว ฉันปะ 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 กูบ่มักผู้ใดเดี๋ยวนี้นะ ฉันบ่แม่นบ่าวเอื้อเด้อสิบ่าอยู่ กูมีพ่อใหญ่เต็มอยู่ในใจผู้เดียวก็พอแล้ว เนี่ย กูมีพ่อใหญ่เต็มอยู่ในใจกูผู้เดียวก็พอแล้ว ค่ะ อันนี้คือยาชูกำลังอย่างดีนะคะ พี่น้องคะ เฮ็ดเวียกเมื่อยๆ ก็มาโค้เรื่องนี้ แล้วก็พอดีแบบ มีกำลังวังชา เจ้านะ ยายสู้ไปหาพ่อใหญ่ติ่มขะย่า เจ้านะ คันบ่อยากเมื่อยนะ เจ้าไปอยู่นำพ่อใหญ่สติง แล้วยังก็ไปอยู่ไปเซโน ลูกสาวอยู่พุ้น แล้วลูกสาวลงมาเอาไปอยู่พุ้น เออ ป้า พ่อใหญ่สติงไปอยู่เซโนแล้วบัดนี้ นั่น เฒ่า สั่นมึงก็ไปอยู่เซโนเลย ป้าเด้ ป้า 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 กูสิอยู่กับพ่อใหญ่ติ่ม กูอยากเมื่อยเด้ อยากเมื่อยแนวใด อ้าว มันว่าคันบ่อยากเมื่อย อย่าไปหาพ่อใหญ่ติ่ม กูอยากเมื่อยบัดนี้ ไปใส่บ่ได้ดูสู้ สิมาเมื่อยแนวใดคะ เมื่อยบ่ได้ ไปได้เข้าสโลม กูก็บ่เข้าใจว่าเป็นหยัง คันอยู่กับพ่อใหญ่ติ่มแล้วต้องเมื่อยคะ เอาซ้ำอ่อยไง ฮะ ก็อยู่เหมือนตุ๊กกี้นั่นน่ะ พี่ไม่รู้เป็นอะไร โอ้ พี่หายใจไม่ออกเลย เหมือนพี่จะเป็น โหลด บัดเห็นผู้ชายอัน ถามว่าอัน ตอนที่ถาม ขี้ไล่มาเพิ่นว่า ตอนผู้ถามนะ ถามน้องสายได้เลย ผู้เจ้าเพิ่นบอกว่า เฮาไปอยู่บ้านด่านเมืองไซภูทอง น้องนั่น น้องนั่นไปอยู่เมืองบ้านด่านนั่น ว่า เออ มันบอกว่าน้องมันน่ะอยู่บ้านด่าน มันอยู่พุ้นไปเฮ็ด ถามว่าไอ้งาน เมืองไซภูทอง งานอันเก่านี่แหละ เที่ยวไปเที่ยวมานี่แหละ เฮา อันนี้น่ะอยู่ในไซ นี่อยู่บ้านห้อยปัง ทหารทหีน่ะ เออ บ่ ทหาร บ่แม่นทหารทหีเด้อเฮ้ย ทหารสีหีก่อน เนี่ยเขาไม่ได้สีดา เออ แน่เขาก็หีตัวใด หีอยู่บ่ปลดหมอยเนาะ เออ อีกนี่ยุ่ม น้องก็เป็นทหารบ่ โอ้ย เป็นทหารมาสี่ดอกเดียว ได้จากเธอน้องมันนะ เฮ้ย มันก็ยังไม่เอิ้นลุงสะ บ่บ่ เอาว่าได้น้อง มันสิเอาเขามากินนะ ลุงมันก็กินนำกันนะเฮ้ย กินเบิด กินเบิดเหิน แต่กี้นะเขาเป็นทหารอยู่ในคลองเนี่ย กินเบิดครอบครัว แต่กี้เขาเป็นทหารในคลองนี่นะ เขาว่าได้ส่งน้อยเนาะ ลงไปแล้วอีเรื่องกะกา หลายคนก็ขี้ต้อมญาติกันแซวๆ เออ ไปพ้ออีต้อม ไปพ้อไพแซน ผู้ชายน่ะไม่ได้นุ่งส่งน้อย บ่เบ้อ เอฟซีถามว่าส่งน้อยคืออะไร กางเกงใน กางเกงในจ้ะ วันนั้นตุ้ยๆ ไปเก็บเห็ด นางไม่ได้ใส่ส่งน้อยไปค่ะ นางใส่แต่ผ้าสโลงไปค่ะ อัน ไข่นางก็หย่อนลง ทหารมันก็หลายบ้านเนาะ บ้านนั่นบ้านนี้ อุ้ย ทหารบ้านน้องนกเขียดมันก็เต็ก ไม่ได้ใส่ส่งน้อย ไม่ได้ใส่สลิป แล้วเห็นมันโพโวเพเวอยู่ แน่มันก็ดิ้น แต่ว่าเฮ้ยเนาะ มันเห็นแม่หญิงเนาะ อุ้ย เขาเป็นผู้หญิง เขาก็สิสวิตสวัสดีบ่ได้ บ่ได้แล้ว มันน่ารักเลย เสงี่ยมเขี้ยมคมหรือว่า แต่กี้นะ มันหลุดไปนะ ผู้หญิง แต่กี้ผู้หญิงไปเล่นผู้ชายได้ผู้หญิงนะ เขาเป็นทหารอยู่คลอง แล้วคำนั้นผู้หญิงก็แตะยุ่มๆ ลงไปเตะหมากต่อตีบาด ผู้หญิงคือทางเฮาๆ นี่สิบ่ได้ไปแต่งเอาผัวบ่เฮ้ย โย่ แต่ว่ากูน่ะเตรียมไว้แล้วได้งัว งัวทุนสองโตสิไปแต่งผัว บ่ได้ว่าได้สิไปแต่งได้เอาแล้วก็ปะ เงินกะในบัญชีตอนนี้ก็ประมาณสองสามแสน จักบอกเขาหูสิเขาเรียกค่าดอกมาเท่าใด คำว่ายังบ่ทันได้ซื้อเฮ้ย อย่าว่าเด้อ ไปบอกกูใส่นะ เงินใครก็ได้ รถใครก็ได้ เงินในบัญชีใครก็ได้ ไป อีนี่ เฮ้ย เอาว่าเอาผู้ชายก็ต้องรวยแต่ว่าอีบ้า ไผสิไปว่าทุกอย่างปากบอกผู้ใดสิมาหาหัวปอด เอาไปในสภาพมือไปอีหยังกับของผู้อื่น ขี่ไปอีหยังกับของผู้อื่น ก็เตะถิ่มมา ยิงแขวซื่อๆ กูก็เว้าเนาะ ธนาคารในลาวนะ ข้อยนั้นมีอยู่ทุกธนาคาร บัญชีในธนาคารในลาว เจ้าเนี่ยใด ไปบ้านใดก็กดได้ กดได้เบิดค่ะ อุ้ย สมพอ อันนี้แล้ว บ่ได้ธรรมดา อันนี้แหละมันถือ โฉนดที่ดินนะกะ ในไสกะมี เขาได้ใบ เออ จนลืมเรื่องเทื่อน่ะ จักสิเอาไว้เฮ็ดหยังกะดอก ยามสิเสียภาษีน่ะเป็นวุ่นว่อนอยู่ จักสิเอาตัวใดอยู่ที่ไส จักสิเอาไว้เฮ็ดหยัง อยู่เมืองใดกะมี จังบ่มาขายซื้อกินผู้ใส่มันมีความสุข เฮ้ย ก็ยังหล่ออยู่ ก็ยังว่ายังหล่ออยู่ตอนนี้นะ อิหยังข่อยกะมี อิหยังข่อยกะมี รถข่อยกะมี เอาก็เท่านั้นล่ะวะเนาะ มันเอากันไปจักจะมือ เพราะว่าบ่เฮ็ดขี้ เพราะว่าของเขาขี้เข้าไปเขาถิ่มซะ เขาส่งมา บ่ได้เอา อิหยังก็บ่ได้จักบาท รถก็เลือกขี่เอา เลือกขี่ได้ยืมของเขาไป เพราะว่าเอากันแท้ๆ เพราะว่ารถห้างก็บ่มี เจ้ามาแต่โตกับข่อย ข่อยก็บ่เอา โอ้ เขามีความสุขอยู่ได้สัดส่วน เนาะ ตัวว่าเจ้าของรวยแล้วก็มีความสุข เอาพอหายเหนื่อยนะคะพี่น้องจ๋า จ้า เว้าพอหายเหนื่อย แต่ที่ถามไปเนี่ยยังคือคอมเมนต์ตอบมาเลยเด้อค่ะ แม่ใหญ่กะ ว่านางสีสามารถมีผัวได้ไหม ก็ได้สิ มันสิทธิ์ของเธอ แม่ใหญ่กะ ก็จริง เรามีความสุข เท่าเหมือนหน้าไม่พอใจเลยอะ เยอะ ก็ไม่พอ เหมือนหน้ามันคิดง้ออะไรสักอย่าง ในง้อแต่ว่าบ่มีรถซ้อนไปซ้อนมาเนาะ โอ้ เหมือนมันหน้ามันเป็นทุกข์ มันไม่พูดเลยอะ ดูสิ เหมือนมันจะร้องไห้ ดูคิ้วมันจะมาปกตาแล้วนั่นน่ะ โอ้ย มื้อใดแหละกับมื้อนางน้องไม้แต่งดอกนั่นแหละค่ะ น่าก็อุกใจแต่ว่ามันสิมาวันเกิดน้องไม้ปีหน้า ไปจะสิมานำไผ น้องไม้ไปรับ น้องไม้ก็เฮียนขี่รถ น้องไม้ก็เฮ็ด บ่กล้าเฮ็ด บ่กล้าเฮ็ดอะไร เฮ เขาก็ได้ปีหนึ่งนะนี่นะคะ เขาก็ได้วันเกิด เขาก็จัดวันเกิดปีหนึ่งนะ เขาก็อายุปีเดียวเท่านั้นนะจ๊ะ หันหน้ามาดูหันน้องไม้ นั่นเด้ นางก็เฮ็ดเปิ้นเวิ้นอยู่นะคะ เอาล้อแดงนะไปเอาเทยเฒ่า เอาเทยเฒ่ามา นางแต่งหน้าแต่งตานางก็เฮ็ดเปิ้นเวิ้นอยู่นะคะ ให้กูเด็กญี่ปุ่นนะคะน่ะ งามฮอดเอ้ยซีเท่าได้เฒ่า เออ เขาก็เกิดก็งาม เหมือนดอก ไปเหม่อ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  เหม่อดอก พี่น้องค่ะ คลิปนี้ก็สิฝากไว้ส่ำนี้เลยเด้อจ้า ขอบคุณที่เข้ามาเบิ่งมาชมนะคะ สรุปแล้วพวกนางก็มโนกันนะคะ บ่ได้เป็นเรื่องจริงดอกค่ะ พวกกระเทยค่ะ ไปแล้วค่ะ สวัสดีค่ะ ก็ฝากเนื้อฝากตัวด้วยนะจ๊ะ รวยหรือจนก็ได้ผัวเหมือนกันค่ะ กระเทยกับค่ะ ถ้าว่า